สถานีพระพุทธศาสนา ฝากเสียงลอยมาบอกบรรดาญาติโยม ที่มีใจใช้ธรรมชโลม ที่มีใจใช้เพลงชโลม บอกบรรดาญาติโยม ให้ฟังคลื่นนี้ สถานีตั้งไม่ไกลไม่ไกล ตั้งอยู่ทั่วเมืองไทย ชวนคนใฝ่ธรรมดี เชิญฟังกันทั้งวัน ดีเจสร้างสรรค์พากันสุขี ใครอยากฟังธรรมเชิญทางนี้ ใครอยากฟังธรรมเชิญทางนี้ หรืออยากฟังเพลงดีๆ เปิดคลื่นนี้นะคุณ สถานีพระพุทธ ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์ ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศรีลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้นั้นน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจัน แก้วบ่มีในเต้าแล้วน้อง 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชนทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ และเจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางวิทยุออนไลน์ของวัดฝายหินอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ปะกั๋นวันนี้ ตื่นเจ๊าอากาศก็สดชื่นแจ่มใส บ่ายมาก็คงจะฮ้อน ตะวานี้ก็ฮ้อนนักแก 30 กว่าองศา แล้วก็ยังมีพยากรณ์อากาศตวยมาหื้อระมัดระวังในช่วงของลมฟ้า ลมฝน พายุ ลมฮ้อน ตี้จะตวยมา ก็โดยความเป๋นห่วงเน่อ ปี้น้องญาติโยมศรัทธา เพราะว่าในช่วงนี้ก็ฮู้สึกว่าฝนฟ้า ลมปาก็จะแฮง อย่างตี้ผ่านมา กวมช่วงปี๋ใหม่ หลายบ้านหลายจอง หลายตี้หลายตาง ก็ได้รับผลกระทบ หลังคาปิวพ่อง บ้านเสียหายพ่อง อย่างตี้ผ่านมาตี้หางดงก็เสียชีวิตไป เพราะฉะนั้นเมื่อมีลมฟ้าลมฝน ก็หื้อหลบอยู่ตางในบ้านในจองเน่อ และบ้านจองก็ขอหื้อแข็งแรง ตี้ไหนมันโครงเครง มันบ่มาตรฐาน หรือว่ามันบ่ใค่มั่นคง มีเวลาว่างก็ซ่อมแซม แป๋งหื้อมันดี ต้นไม้ต้นตอก กิ่งก้านสาขา ตี้มันปกคลุมมาต๋ามบ้านต๋ามจอง ก็จะไปเมาก็เสียดาย ตัดริดรอนพ่อง เพราะอะหยังเปิ้นถือว่า ตี้เปิ้นว่ามันบ่ดี มันขึดมันหยังน่ะ เวลาลมมาเนี่ย ต้นไม้มันก็จะต้องลู่ต้องเอนไปต๋ามแฮงลม มันก็จะไปเสียดไปสี เอาดินขอ เอากระเบื้อง เอาหลังคา เสียหาย นั่นละ ถ้าเมาเสียดาย สุดท้ายก็จะต้องเจ็บหนักกว่าเก่า เป๋นฝนเป๋นลม กระเบื้องหลุ กระเบื้องปัง น้ำฟ้าน้ำฝนก็ฮั่วลง เอาตางใดก็แห้วเน่อ เพราะฉะนั้นในช่วงตี้มันยังบ่มีหยังเกิดขึ้น มีเวลาก็ตรวจสอบตรวจตราผ่อกอยตวย ตี้ไหนมันควรจะตัดก็ตัด จะไปเมาเสียดาย หันบ่าลำไยดกหน้อย จะตัดจะฮอนก็รอหื้อได้กิ๋นหน่วยก่อนอี้น่ะ เปื้อรอได้กิ๋นหน่วยมันปบ มันไปขูดไปจองบ้าน อย่าขายหน่วยมันแป๋งก็บ่กุ้มเน่อ อันนี้ด้วยความเป๋นห่วง ก็เตือนญาติโยมศรัทธาจะไปอยู่ใก้ป้าย ถึงแม้นออกบ้านออกจองไปเป๋นฟ้าเป๋นฝน ป้ายใหญ่ๆ ก็บ่ใจ้ว่าจะต้านแฮงลมได้เน่อ พยายามหลบอยู่ในตี้ปลอดภัย เดี๋ยวนี้มันมาสะปะสะปันภัยธรรมชาติ ฝากไว้กับญาติโยมตังหลายตวย เข้ามาสู่เถิงเรื่องของบัวระวงศ์ หงส์อำมาตย์ ตี้ได้นำมาเตสน์เตสนาหื้อป้อออกแม่ออกศรัทธาได้ฮับฟังกั๋น ถ้าเป๋นผูกต๋อนนี้มาเถิงผูกตี้ 7 ถ้าเป๋นต๋อนก็ต๋อนตี้ 13 ละ จะขึ้นต๋อนตี้ 14 ในต๋อนนี้ตางลูกสาวของเศรษฐี ก็คือคารวี หลังจากตี้ได้หื้อข้าใจ๊เอาสตางค์ไปหื้อกับผู้คุม เปื้อตี้จะแลกเปลี่ยนในก๋านตี้จะได้ปบได้ปะกับโพธิสัตว์เจ้าวรวงศ์ ในต๋อนนี้ก็ไปอู้ไปจ๋าไปถามกั๋น เป๋นตี้เข้าอกเข้าใจ๋ ประกอบกับตึงสองเกยสร้างบุญฮ่วมขันกั๋นมา เป๋นกู้บุญกั๋นมา คารวีก็ปาเอาวรวงศ์เข้าไปสู่ในห้องหอนอน เมื่อคืนก็เอาไป เมื่อวันก็ปิ๊กไปอยู่ตี้คอกเหมือนเก่าเหมือนเดิม ย้อนกล่าวเถิงปู่เฒ่าย่าเฒ่า ตี้นำกำตี้ได้ฮู้ได้หันว่าวรวงศ์มีแก้ววิเศษ ก็เอากำอันเนี้ยไปบอกหื้อกับปู่เศรษฐี เมื่อปู่เศรษฐีได้แก้วอันดีอันงามนั้นไปไว้แล้ว ก็กำนี้บ่กึ๊ดฮอดเถิงละ บ่นึกเถิงตี้ได้มาได้ไปจะใดละ ป่อยหื้อตึงสองก็เริ่มตกตุ๊กข์ตกยาก เงินคำตี้เกยยื่นเกยปั๋นก็บ่ได้ละ ตุ๊กข์กว่าเก่า ปากก็เริ่มละ ปากเจ็บ ปากเจ็บคอ ปากเป๋นหนองเป๋นหยังไป เหงือกก็มาปุมาปอง ฮ้อนเดือดไหม้ตึงวันตึงวัน ต๋าตี้เกยฮู้เกยหันที ก็มัวฟางไป บ่หันตางบ่หันละ ฮ้อนเอาไหม้ตลอดตุ๊กขเวทเวทนา เพราะกรรมวิบากมาตัน เพราะว่าสองเฒ่านี่หันแก้วตี้โพธิสัตว์เจ้ามีอยู่ เกิดความละโมบโลภนัก เอาไปบอกหื้อปู่เศรษฐี มาหาวิธีเอาแก้วอันนี้ไปไว้เหีย แล้วป๋ายปอก็มาใส่โต้ษใส่ต๋าเปิ้น ไปจับไปยับเปิ้น ไปใส่คอกใส่ขังไว้ ค่ำขาราวีเปิ้น จ๋นสุดท้ายกรรมเวรนั้นก็มาตอบสนอง นี่แหละญาติโยมศรัทธาตังหลาย กรรมเวรมันบ่ไปตี้ไหน อย่างแต่ก่อนเปิ้นว่ามันจะข้ามภพข้ามจาติ แต่ต่อๆ มาเปิ้นก็ว่าไต่ขอบด้งขอบเวียน ไต่ขอบบุรี บ่าเดี่ยวนี้มันเต้นใส่เหมือนหมัดเน่อ ใผตี้สร้างกรรมสร้างหยังไว้ ใส่โต้ษใส่ต๋าเปิ้นไปเลย บ่ฮู้บ่หัน ฮู้ บ่ฮู้ว่าฮู้ บ่หันว่าหัน หาโต้ษหาตาง หาเรื่องหาราวเปิ้น หวังอามิสสินจ้าง หวังเงินหวังคำ เหมือนอย่างปู่เศรษฐีเนี่ย เหมือนอย่างปู่เฒ่าเนี่ยเฒ่านี่ สุดท้ายมาปากเน่าปากหนอน เป๋นจ๋อมเจาะเดาะด้อย ฮิก็บ่มา ก๊าก็บ่ขึ้น วินาศฉิบหายลงล่ะ แม้กระทั่งมาเถิงปู่เศรษฐีก็เหมือนกั๋น อันเป๋นป้อของคารวีนี่ เมื่อก่อนเข้าของมีสะปะ ใค่อยากก็ได้กิ๋น ใค่ได้อันใดก็ได้ จ๊างม้างัวควายมีปะเลอะ พอไปโลภไปโกงไปออมไปหาโต้ษหาต๋าอย่างต่างๆ ใส่โพธิสัตว์เจ้า สุดท้ายวิบากกรรมมาฮอดมาเติง จ๊างม้างัวควายก็ล้มหายต๋ายจากไป ทรัพย์สิ่งสลิงคารตี้เกยมีก็ร่อยหรอหมดเสี้ยงไป เข้าในยุ้งในหลองก็หมดไป อุบาทว์ต่างๆ เข้ามาทับมาถมติ๊กๆ เพราะว่าเนี่ย จิตใจ๋เกิดความโลภ ใค่ได้ใค่มีของเปิ้น อันใดมีก็ฉิบหายไปติ๊กๆ ตั๋วก็จะเอาตั๋วบ่ฮอด จากตี้เป๋นเศรษฐีก็จับกลับมากลายเป๋นตุ๊กตะไป ทีนี้มาเถิง สุดท้ายมาก็ โอ้ มีหยังจะขายละ ค้างแก้วนะ ตี้ไปโลภไปอำเอาของเปิ้นมาเนี่ย เป๋นสมบัติชิ้นสุดท้ายจะขาย ก็เลยออกปากประกาศ ควรตี้จะแก้วอันเนี้ยไปอยู่พวกบ้านใหญ่บ้านโต อยู่ในบ้านในเมืองกา ใผใค่ได้แก้ว ใผใค่ได้สมบัติอันนี้ ก็เอาเงินเอาคำมาแลกเอา เรื่องราวของ วรวงศ์ หงส์อำมาตย์ ตุ๊ลุงได้เตสน์มาเถิงตี้นี่ ก็จบไปแหมต๋อนนึ่ง วันนี้ก็มาฟังว่าปู่เศรษฐีจะเยียะจาใดกับแก้วอันวิเศษนั้น แล้วตั๋วเก่าจะเป๋นจาใด ญาเฒ่าปู่เฒ่าหลังจากตี้กรรมวิบากมาฮอดมาเถิง ก็ตุ๊กขเวทนาไป เรื่องราวจักเป๋นจาใด เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนา บัวระวงศ์ หงส์อำมาตย์ ในต๋อนตี้ 14 ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ปะนะเศรษฐี ส่วนว่าเศรษฐีปู่เฒ่าป้อนางหน่อเนาคารวี เข้าของมีบ่ไร้ตั้งแต่ไท้เดิมมา สังขยาบ่โหดได้ 80 โกฏิ เป๋นประมาณวิบากปานตวยไล่ฮ้อน ลวดฮ้อนไหม้เหลือหลาย เงินคำหายกล้อยกลาด ฮู้แห้งขาดบางต๋า หิบ่มาโดยง่าย ข้าใจ๊ก็มาหน่ายแหน่งหนี จ๊างมาตี้มีสะสู่ พร้อมหน้าหมู่งัวควาย ก็ล้มต๋ายหลายหลาก โจ๋รร้ายลากปานหนี ข้าวเปือกมีบ่ไร้ เต๋มเสียงไขว้ถุเยีย ก็ลีบเสียกว่าจ๊อย เล่มฉางน้อยหนานำ ใส่เงินคำเต๋มจอด เงินคำลอดหนีหาย อุบาทว์หลายปันปอ หื้อหันต่อกองต๋า ปู่ปาลาบาปเศร้า ก็กึ๊ดเล่าคะนิงใน ว่าเป๋นสันใดดังอี้ แต่ก่อนกี้บ่หอนมี รอยแก้วดีวิเศษ จักเป๋นเหตุปาวาย ควรกู้ขวายแก่เต้า ต๋นอยู่ดาวแดนไก๋ กำเขาใค่บอกไว้ ว่าต๋นเต้าไท้ภูธร เสวยนครใหญ่กว้าง มีจื้ออ้างว่าสุวรรณภูมา มีคำขาหลายหลาก เต้านั้นหากประสงค์ อาจิณจงบ่แล้ว ใค่ได้แก้วงามเหล่า กูควรเอาหน่วยแก้วงามผันแผ้วไร้เรือง ไปแลกคำเหลืองต้านเต้า ต๋นอยู่ดาวสุวรรณภูมิมา เอาคำขามาไว้ จกใจ๋ใจ๊ไปลูนควรจะแลนา กันตั๋วมันกึ๊ดแล้ว ก็กลาดแคล้วลีลา จากเกหาตี้อยู่ เข้าไปสู่เวียงใจ๋ รีบเร็วไววะวาด ขึ้นผาสาทหอคำ ยอมือต๋ามหวังกล่าวไว้ซึ่งเจ้าปารา ว่าข้าแด่มหาราชเจ้าต๋น เป๋นเก๊าเวียงใจ๋ ข้าคะเน่งในค่ำเจ๊า ใคร่ไต่เต้าพันภาย ไปก๊าขายต่างดาว คงเขตเต้าสุวรรณภูมา เปื้อแสวงหาเงิน เปื้อแสวงหาหื้อได้ยังเงินบาทไตคำแดง เครื่องครัวแป๋งน้อยใหญ่ นำมาไว้เกหา หื้อถมหนามากเต้า แถมปารมีเจ้าองค์คำ จุ่งวางตำปงขาด อนุญาตปันไป ข้าจักไหว้บ่จา ปิ๊กไหว้หน้าคืนมา บ่อย่าจะแลนา เมื่อนั้นเจ้าเจื้องจันทร์ผู้บาน ฟังกำขานบอกเล่าแห่งปู่เฒ่าเศรษฐี ก็ยินดีปงขาดอนุญาตวางไป ว่าจุ่งต๋ามใจ๋จักว่าไปสอดก๊าซื้อขาย หื้อสมหมายจุสิ่ง เงินคำยิ่งถมหนา จุมโรคาน้อยใหญ่ อย่าจ่องห้อยสันใด โจรภัยมารอุบาทว์ อย่าต้องปาดอินทรีย์ โจคใจ๋มีจุดาว เถิงเขตดาวแดนไก๋ ไปตี้สะใดก็แล้ว หื้อคลาดแคล้วอันตราย ก๋านก๊าขายเมี้ยนจอด อย่าเตียวสอดนานไป จุ่งเร็วไวปอกเต่า มาตี้เก่าเมืองเฮาแด่เต๊อะ ตี้นั้นเศรษฐีปู่เฒ่า กั๋นเต้าเจ้าหอคำ ใค่ยังกำปงขาด อนุญาตวางปัน มีใจ๋มั่นจมจื้น ยกมือยื่นอัญจุลี ขาบลาหนีมาสู่ยังตี้อยู่เฮือนต๋น แล้วบอกคนบ่าวใจ๊ หื้อดาไว้หลวงหลาย ยังเครื่องขายหลายหลาก ต๋ามมันหากหันดี ก็มีหั้นแลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ยอดซอย หันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่า โสทาสะกัมมะกะเร อะมันตายิตวา นานาภัณฑานิ วิสัชชาเปสิ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ลูกศิษย์เก่าพระมุนี ส่วนเศรษฐีบาปใบ้โลภะใหญ่ลัวเหลือหลาย ก็เรียกบ่าวจายน้อยใหญ่มาพร้อมไขว้สัพพัน แล้วไขปันบอกกล่าวหื้อฮู้ข่าวขีญา ว่าสูจุ่งดาแต่งไว้ยังเครื่องใจ๊ครัวขาย กูจักรีบผันผายรีบหาวไปก๊า ดาวแดนไก๋เถิงเวียงใจ๋ประเทศ แดนดาวเขตสุวรรณภูมิมา โดยนาวาเล่มกว้างสองอัน ล่องต๋ามต๋าตั้งสากร เครื่องควรนอนพร้อมพร่ำ ตังข้าวน้ำปัจจัย รีบเร็วไวแต่งไวนำไปสู่เฮือนหลวงจุมปันปวง ข้าใจ๊ว่าตังน้อยใหญ่หลวงหลาย ก็ขงขวายแต่งห้างพร้อมจุอย่างต๋ามกำ ก็มีหั้นแลนา โส เศรษฐี ส่วนเศรษฐีบาปใบ้ป้อนางไท้คารวี ก๋านแต่งดีดาดีถ้วนหน้า ตังเครื่องก๊าครัวขาย ก็กึ๊ดหมายใจ๋จอดเถิงนางยอดธิดา ว่ากูควรปาลูกน้อย ตี้จ่องห้อยตวยไป หื้อหันไก๋ต่างหน้า ฮู้ตางก๊าและขาย เป๋นอุบายสืบต่อแตนตั๋วป้อปายลูน ย่อมเป๋นกุณอันใหญ่ติดสืบสังไปนาน ปู่ใจ๋หาญกึ๊ดแล้วก็บอกนางแก้วตาสี ผู้ฮู้ดีแควนใจ๋ ว่ามึงจุ่งรีบสะใส้ไปปาน ไปบอกจอมขวัญลูกเต้า คือนางหน่อเนาคารวี ว่าต๋นเศรษฐีผู้ป้อจักปาหน่อธิดาลงนาวาไปก๊า ไปต่างหน้าแดนไก๋ จุ่งเร็วไวแต่งห้างพร้อมจุอย่างครัวนอน ตังอาภรณ์เครื่องใจ๊ เมียดใส่ไว้ในโถง แล้วไปลงเรือกว้างตี้ล่องตางนาตี นางต๋าสีผู้แควนฟังแล้วแล่นไปปันบอกจอมขวัญ ยอดซอยงามจื้นจ้อยคารวี ต๋ามปู่เศรษฐีผู้ใบ้หากแต่งไว้จุประก๋าน นางนงคราญดอดเดาฟังกำเล่าต๋าสีใจ๋บ่ดีหลายหลากฮ้อนฮ้ายแผ่ตังคิง สะหลีนางญิงโนนาฏน้อย ตุ๊กจ่องห้อยไปในยิน อะไรบอดแล้ว ยังเจ้าหน่อแก้วบัวระวง อันทะลงตุ๊กข์ยากบ่ป๊นจากกังกา ใจ๋นึ่งนั้นนากั๋วป้อ บ่อาจต่อขืนกำ เยียวป้อกำแขนฟาด ตั๋วเป๋นหมาดลอยลาย นางโฉมฉายนาฏไท้ เมียดเครื่องใจ๊เตียมใจ๋ รีบเร็วไวบ่จาไปสู่ต้ากงกา ลงนาวาเล่มใหญ่ แล้วก็มาน้อมไหว้อธิษฐานว่า กั๋นสมปานข้าน้อยกับเจ้ายอดซอยบุญมี ยังบ่หนีเจียรจากจาติแล้วหากเตียมมา ขอเตวดามวลหมู่จุ่งพร่ำฮู้เล็งหัน จุ่งปากั๋นจ้วยก้ำดังข้ารำวอนวานกั๋น หนอผู้บานเจ้าฟ้าบ่ได้กว่าตวยไป ลองฟังใสจิ่มข้าเปื้อไปก๊าและขาย ขอเตวดาตังหลายมวลหมู่จุ่งหื้อเหืออยู่นิ่มเซา แม่นจักเอาคนลาก อย่าฮู้พรากเฟยครอน สะหลีบังอ่อนหนอลา น้อมไหว้เจ้าเตวดา ริร่ำจากล่าวถ้อยมีบ่น้อยหลายประก๋าน แสงสำราญนั่งอยู่ท่า ป้อปู่เศรษฐีก็มีหั้นแลนา อะถะโข เศรษฐีในกาละนั้นเล่า ส่วนปู่เฒ่าเศรษฐี ก็เอาแก้วดีก้าใหญ่ปกปันใส่ถงปา มันแต่งดาโดยรีบ เอาใส่หีบหนานำ ขะแจจ๋ำใส่มัน ใส่หลายจั๊นหลายอัน ใผบ่หันและฮู้ว่าแก้วอยู่ปายใน แล้วเร็วไวสะใส ปาข้าใจ๊คนใจ๋ มีดวงหลายมวลหมู่ออกไปสู่กงกา ลงนาวาเฮือใหญ่อันแต่งไว้ต๋ามราย เครื่องครัวข่ายหลายแหล่ วางย้ายแผ่โถมทอง ตังเข้าของเครื่องใจ๊ มีพร้อมไขว้หลายลาม กั๋นเถิงยามมาฮอด แม่นยามปลอดโพยภัย เป๋นยามใจ๋ยามโจ กาละโยคเติงดี ปู่เศรษฐีผู้ไป ก็หื้อข้าใจ๊คนใจ๋ มีหลวงหลายบ่น้อย นับอ่านร้อยกะนะนา ยู้นาวาออกฝั่ง หื้อน้ำตั้งลอยไป เฮือบ่หวายบ่หวั่น ตั้งอยู่มั่นนิ่มเซา แม้นจักเอาคนลาก เฮือบ่พรากไกลกลา ดั่งดอยผามั่นแก่น ตั้งอยู่แน่นดีหลี ปู่เศรษฐีหันแล้วบ่กลาดแคล้วสงสัย จ๋าจริงจ๋าใค่ต้านต่อ เซิ่งนางหน่อธิดาว่าสันใดจาดังอี้ แต่ก่อนกี้เดิมอ่อน ยู้เฮือถอนจากฝั่ง ลอยละลั่งเร็วไว เป๋นสันใดวันนี้ เฮือสัปปะรีนิมเซา เป๋นดังเสาหินใหญ่อันฝังไว้แก้มเมือง ขอบุญเรืองลูกเต้าจุ่งกึ๊ดเล่ากฎหมาย รอยอนตรายอาเปต เป๋นเก๊าเหตุเปิงมี นางคารวียอดซอย จึงตอบถ้อยกำไป ว่าลูกคะนิงใน ขึ้นล่องไปบ่แจ้งส่องหันราย ควรผันผายไปสู่ตี้จุมปูโหรา ถามขีญาดูเล่าเตี้ยงฮู้เก๊า ต๋ามมีปู่เศรษฐีบาปใบ้ใจ๋ เอาไม้ปานไฟฟังลูกใค่กล่าวจี้ มีใจ๋กรี๊บานมา จึงลีลาไปสู่ยังตี้อยู่หมอดวาย ใค่ต๋ามรายบอกเล่าแก่หมอจะเฒ่าจุประก๋าน โหราจารย์ผู้วิเศษจบแจ้งเปตตังสาม กำแป้นงามบ่จ๊าวางต่อหน้าบัดเดี่ยว ขีดรีบเร็วปันเป๋นจ้องลงเลขห้องต่อต๋ากลาง มือตุ้มกลาง ลูบหนวดกะงอกหัวลวดตวยไป แล้วก็มาไขบอกเล่าต๋ามสาตรเปตกำปี๋ ว่าเฮือบ่หนีลาพราก ย้อนเตวดาหากบันดล ควรเอาคนบุญใหญ่อันต้านได้เขขา แก้กังกาอย่าจ๊า หื้อลงเฮือกว่าตวยไป เฮือจักไหลไววองไปต๋ามต้องวังสาคร เหตุสั่งฮ้อนก่อนกี่จักหลีกลี้หนีหาย ปู่เศรษฐีฟังแล้วใจ๋ผ่องแผ้วโสมนัสสา แล้วอำลาปิ๊กปอกเยียะต๋ามบอกจุประก๋าน ก็มีหั้นแลนา ปู่เศรษฐีบาปเศร้า ก็หื้อเจ้าหน่อมุนี ลงเฮือดีเล่มใหญ่ กาละไขว้เติงตัน ควรผายผันลอยล่องออกสู่ต้องกงกา ก็หื้อต๋าสามวลหมู่อันมีอยู่หลวงหลาย จ้วยกั๋นฝ่ายยู้ถ่อเฮือออกหม้อบัดเดี่ยว ลอยแล่นเร็วบ่จ๊าออกจากต้าวังธาร ส่วนนางนงครานหน่อเนา งามบ่เศร้าคารวี หันหน่อมุนีตี้ไวมาอยู่ใก้ในเฮือ ตุ๊กข์หลายเหลือแต่ก่อนก็พาหมายผ่อนบางเบา บ่มองเหงาต่ำก้อย ใจ๋จื้นจ้อยเจยบาน ปันหน่อโพธิญาณต๋นองอาจ หันนางนาฏโสภาลงเฮือมาพร้อมหมู่ ใจ๋จื้นสู่ยินดี ความเคืองขีหลายหลากก็หนีพรากหายโหน ตังสองคนกลิ่นกู้หากสอดฮู้ใจ๋กั๋นหลายคืนวัน ล่วงแล้วเฮือมิ่งแก้วนาวา ล่องกงกาวะวอง ลมถีบต้องหน่อต่อโจร ลัดวังวนใหญ่กว้าง บ่หอนค้างแดนใด เฮือแล่นไปบ่จอด ต่อเต้ารอดปุรี อันงามดีใหญ่กว้าง มีจื้ออ้างว่าสุวรรณภูมิมา ปู่ปลาบาปเศร้า คือว่าปู่เฒ่าเศรษฐีโลหะบโลภะ มีลำหมอกก็ฮ้องบอกคนใจ๋ มีหลวงหลายบ่น้อย อันเป๋นข้าใจ๊ตวยมา หื้อคัดนาว่าบ่จา เข้าสู่ต้าบัดเดี่ยวก็มีหั้นแลนา ก๋านเฮือหลวงเขาจอด เฒ่าใบบอดเศรษฐี ก็เอาแก้วดีก้าใหญ่มาวางใส่ขันคำ เปื้อจักนำเอาแก้วงามผ่องแผ้วกุนหลาย ไปถามขายต่อเต้าต๋นผาบดาวปุรี หน่อมุนีต๋นองอาจ คือเจ้าน้อยนาฏบัวระวงศ์ พงษ์ทรงโศกเศร้าหัน แก้วก้าเก่าเดิมอ่อน ยินอาวรณ์หลายแหล่ น้ำต๋าแผ่เป๋นสาย ย้อนเสียดายบอดแล้ว ยังหน่วยแก้วไร้เรื่อง ว่าแก้วกวนเมืองบ่เศร้า เป๋นของเก่าขะกูล สืบวงศ์มูลบ่ผ่อน เจ้นปู่หม่อนปิตา ปู่ปาลากระหยาบป้อยขนาบ จึงเอาแก้วดวงเหล่าวิเศษ มาฮอดเขตแดนไก๋ มันเตี้ยงเอาไปขายขาด แก่เต้าธิราชหอคำ แก้วกูลนำก้ามากไก๋เสียจากมือกู หน่อสัพพัญญูผ่านแผ้ว เสียดายแก้วกวนเมือง ตุ๊กข์ขีเคืองบ่น้อย น้ำต๋าย้อยลำไหล ปู่จังไรบาปเศร้า คือปู่เฒ่าเศรษฐี หันหน่อมุนีร้องไห้ มันฮู้ได้ในใจ๋ จึงจะไขกล่าวถ้อยว่าดูรา จายถ้อยสามานแก้วเจียงคานนี้เล่า เป๋นของเก่าต๋นกู มึงมาจู๋ตี้ไก๋ ลักย่องได้นำไป จุมคนในข้าใจ๊ จับยับได้ตันต๋า นำมึงมาขังคอก กูบ่บอกเอาต๋าย เป๋นบุญหลายแต๊ไส้ กูบ่ละไว้ไก๋ต๋า แก้กังกาเหล็กออก หื้อป๊นคอกขังคน นำเอาต๋นมาไว้ตี้อยู่ตี้ไก๋ต๋นกู หื้อได้ดูต่างดาวแดนเขตเต้าเมืองไก๋ นับเป๋นปัจจัยโจคใหญ่ มึงอย่าได้ใจ๋หมายกึ๊ดเสียดาย ดวงแก้วอันผ่องแผ้วใสสี แก้วดวงดีนี้เล่า เป๋นของเก่ากู้กูได้ กูจักขายหรือแลก หรือยื่นแจกปันใผ ก็ต๋ามใจ๋กู อ้างใผบ่ม้างเบียนขวี ปู่เศรษฐีบาปเศร้า ด่าว่าเจ้าหลายอัน แล้วถือขันใส่แก้วมีก้าแล้ว กวนเมืองรัศมีเรืองวะวอง ออกจากต๊องห้องนาวา จุมปุริสาบ่าวใจ๊ วางแวดไก๋หลวงหลาย แล้วผันผายมวลหมู่เข้าไปสู่ปุรี ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุบัวระวงศ์หงส์อำมาตย์ ยังไปเสร็จเมียนจาติ ไปเถิงยอดสุดปลาย จักจะหลายนักแก่ เยียวป้อแม่ลุงคำ จักนะลุงต๋า จักอันนั่งฟังมาแต่เก่า จักปวดเข่าเจ็บหลังจริง นิฏฐิตัง ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังยังบัวระวงศ์หงส์อำมาตย์ ตี้ตุ๊เจ้าได้น้อมนำมาเตสน์เตสนาหื้อญาติโยมสาธุชนตังหลาย ก็จบกั๋นไปแถมต๋อนนึ่ง เป๋นต๋อนตี้ 14 ถ้าเป๋นผูกก็เป๋นผูกตี้ 7 จบปริปุณณังไป โอ้ บุญบารมีของคนมันผ่อบ่หันเนาะ เนี่ย อย่างโพธิสัตว์เจ้าเฮานี่ เถิงแม้นจะตุ๊กข์จะยากสับเปลี่ยนไป ก็ด้วยบุพกรรมของเปิ้น ต๋อนนี้ปู่เศรษฐี หลังจากตี้ตกอับตกจ๋นลงไป ก็เหลือแต่ว่าจะเอาแก้วกวนก้าทรงเมืองตี้เป๋นของโพธิสัตว์เจ้าเนี่ย จะเอาไปก๊าไปขาย ต่างบ้านต่างเมืองตี้วันเมืองสุวรรณภูมา แล้วก็กึ๊ดจะได้จะจวนลูกสาวไปตวย ลูกสาวก็กึ๊ดจะเยียะจะใดจะต้องพลัดพรากจากกั๋น กับโพธิสัตว์เจ้าก็เลยตั้งสัจจาธิษฐาน บ่หื้อเฮือขยับเขยื้อนไปตี้ไหน ปู่เศรษฐีพอได้เวลาก็ขึ้นเฮือ โอ้ ยู้จะใดก็บ่ไป ลากจะใดก็บ่ออก เยียะจะใด มันเป๋นคือเป๋นจา เป๋นหยัง เป๋นอุบาทว์อะหยังนี่ ก็เลยถามคารวีลูกสาว คารวีก็บอกว่า โอ้ ภูมิปัญญาลูกบ่มี เรื่องดูฤกษ์ผานาทีปุ้น ต้องไปถามโหรปุ้น ได้เวลาอั้นก็ไปถามโหร โหรเปิ้นก็ตำนายตายตักว่า ถ้าบ่เอาโพธิสัตว์เจ้า หรือว่า ถ้าบ่เอาคนตี้เจ้าใส่โต้ษกังขาออกเสียก่อน ไปบ่ได้ เพราะฉะนั้นป้อเศรษฐีจะต้องไปปลดโซ่ตรวนเครื่องพันธนาการออก หื้อคนตี้ป้อเศรษฐีจับยับไปน่ะ แล้วก็หื้อเอาขึ้นเฮือไปตวยเน่อ เศรษฐีก็ดีใจ๋ สั่งหื้อข้าใจ๊ปลดเครื่องพันธนาการออกจากโพธิสัตว์เจ้า จากนั้นก็ขึ้นเฮือ โอ้ ปะกองขึ้นไปปุ๊บ เฮือก็ล่องลอยไปต๋ามกระแสแม่น้ำอย่างสะดวกสบาย ตึงสอง คือโพธิสัตว์เจ้าและคารวีได้อยู่ในเฮือลำเดียวกั๋น ผ่อใจ๋กั๋นไปกับ ฮู้ใจ๋กั๋นโดยอัตโนมัติ เฮือล่องลอยไปปุ้นละ ไปเถิงบ้านเถิงเมืองสุวรรณภูมา จะเอาไปก๊าไปขายละ ปู่เศรษฐีเอาใส่ขันแล้วจะเอาไปขาย ไปหื้อเจ้าพญา โพธิสัตว์เจ้าหันก็ โอ้ กึ๊ดเถิงแก้วกวนก้าแก้วประจ๋ำตระกูล ปู่เศรษฐีมาโลภมาอำเอาไปก็กึ๊ดเสียดายไห้ ปู่เศรษฐีก็นึกว่ามันไห้หยังจะใด เศรษฐีก็ซ้ำไปว่า แก้วนี่เป๋นของข้าลูก มึงไปลักของข้ามา ว่าหื้อเปิ้นแหม อันนี้เป๋นเรื่องราวย่อๆ ในต๋อนนี้ เดี๋ยววันพูกค่อยเสริมเติมเข้าไป ญาติโยมป้อออกแม่ออกฟังไปเน่อ ยังค้างแถมเจ็ด ค้างแถมห้าผูก มี 12 ผูก ก่ำลังได้เจ็ดผูกอยู่ ค้างแถมนัก เรื่องราวก็ม่วนงันสันเล้า มีคติสาระตี้จะได้น้อมนำไปคิดพิจารณา โดยเฉพาะอันเนี้ย ความโลภโมโทสัน กิเลสตัณหา กิเลส 1,500 ตัณหา 108 ของคนน่ะ มันมีกับโลกมนุษย์น่ะ มีสะปะสะปัน โต้ษมีแป๋งใส่ โต้ษบ่ใหญ่แป๋งเอา โต้ษน้อยเป๋นโต้ษใหญ่ ใส่ใค่ใส่ความกั๋นไป สุดท้ายมาก็กรรมมันบ่ไปไหน วิบากต่อจน ผลสุดท้ายก็ต้องผจญไป เพราะฉะนั้นจะไปโลภโมโทสัน จะไปมีกิเลส มีหยังเข้ามาครอบงำในจิตในใจ๋ บางสิ่งบางอย่าง ไปโลภไปอำของเปิ้น แล้วก็บ่ฮู้บ่หันหยัง ก็จะไปใส่ เปิ้นว่ากรรมบ่มีแป๋งใส่ กรรมบ่ใหญ่แป๋งเอา เปื้อตี้หวังจะโลภจะจิงเอาทรัพย์สินสลิงคาร หวังใค่ได้มาเป๋น หวังของเปิ้นมาเป๋นของตั๋ว สุดท้ายความหายนะ ความวินาศฉิบหาย มันก็ตวยต๋ามมา พ่อปู่เศรษฐี จากตี้มั่งมีศรีสุข สุดท้ายมา กะแก้วแก่นเดียวบ่ได้นะ ความจริงของตั๋วเปอะ สุดท้ายมาหายนะก็ตวยมา เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามถ้าฟังกั๋นไปในต๋อนต่อไปเน่อ วันนี้ขอป๋งวางไว้แต่เพียงเต้าอี้ มีข่าวฝากประชาสัมพันธ์เจิญจวนญาติโยมตังหลายเน่อ วันตี้ 27 28 นี่หลายวัดหลายวา มีกิจกรรมในด้านก๋านสืบโหราชะต๋า สะเดาะเคราะห์เลาะนามปี๋ใหม่ ถ้าจะเอากวมปี๋ ปี้น้องญาติโยมก็บ่มีเวลา เปิ้นก็เลยเลื่อนมา ตี้วัดลอยเคราะห์ ตำบลจ๊างก๊าน อำเภอเมืองเจียงใหม่ ก็จะมีงานทำบุญสะเดาะเคราะห์สืบโหราชะต๋า ในวันตี้ 28 28 29 กับว่า 27 28 เดียวกั๋นเน่อ วันตี้ 28 29 28 นี่ 4 โมง สะเดาะเคราะห์ 29 สืบจะต๋าหลวง เจิญไปฮ่วมกั๋นเน่อ แล้วก็ตี้วัดแสนฝาง ก็ 28 29 เช่นเดียวกั๋น ตี้วัดลอยเคราะห์ ตี้วัดอันป่าป๊าวนอก ก็จะมีพิธีสืบโหราจะต๋า สะเดาะเคราะห์เช่นเดียวกั๋น ในวันตี้ 29 เจิญญาติโยมตังหลายไปฮ่วมกั๋นเน่อ ตั้งแต่เวลา 9 โมงเป๋นต้นไป ต๋ามรายก๋านวันนี้ขออนุโมทนาบุญขอบคุณญาติโยมตังหลายเน่อ สายทาน สายบุญ สายแรงจิตแรงใจ๋ของญาติโยมศรัทธา ตี้มีต่อตุ๊ลุง มีต่อวัดวาอาราม มาจ้วยกั๋นกึ๊ดจ้วยกั๋นสร้างห้องปลดทุกข์ ห้องน้ำ ห้องสุขา ตี้ก่ำลังดำเนินก๋านก่อสร้าง ก็มีมาตลอด บางท่านบ่สะดวกมาก็โอนเข้าตางบัญชี บางท่านปอมีเวลาก็มาเยี่ยมมาเยือน มาแอ่ว มาทำบุญกั๋นตี้วัด ขอขอบคุณอนุโมทนาบุญทุกๆ ท่านตวยเน่อ ตี้ได้ร่วมโมทนาบุญตวยกั๋น แล้วก็ตางวัดหนองก๋าย ก็อนุโมทนาบุญขอบคุณกับญาติโยมตี้ได้มีโอกาสไปฮ่วมบุญกุศล ในก๋านก่อสร้างห้างแป๋งพระอุโบสถทรงเจดีย์พุทธคยา ตี้ตางวัดหนองก๋าย ก็ก่ำลังดำเนินก๋านก่อสร้าง จะต้องใจ๊งบประมาณนัก ก็ต้องรอแรงจิตแรงใจ๋สายบุญญาติโยมเน่อ ท่านใดมีโอกาสก็เจื้อเจิญเจริญปอน ไปร่วมบุญกั๋นกับอาจ๋ารย์ต้านเจ้าพระปลัดประเสริฐ ต้านผู้อำนวยก๋านสถานีวิทยุวัดหนองก๋าย และไปเยี่ยมไปเยือนตี้วัดหนองก๋าย ไปผ่อไปกอยสถานีวิทยุตางโซนตางเหนือตวยเน่อ ตลอดจ๋นตางวัดฝายหิน สถานีแม่ข่ายเฮาก็เช่นเดียวกั๋น หลวงป้อท่านพระครูปริยัติยานุศาสตร์ รองเจ้าคณะอำเภอก็มีกิจกรรม มีงานบุญ มีก๋านก่อสร้างหลายสิ่งหลายอย่าง เจื้อเจิญเจริญปอนญาติโยมเน่อ ในฮั้วในเวียงมีโอกาสก็ขึ้นไป แล้วก็ใผได้เทปตี้ตุ๊ลุงเตสน์เตสนาก็ไปสอบถามขอเอาได้ตี้ต้านเจ้าพระครูสมุห์วิศวัตร ต้านผู้อำนวยก๋านสถานี ต๋ามรายก๋านวันนี้ใผจะอู้จะจ๋าแจ้งผลก๋านฮับฟังเข้ามา หรือมีเจตนาใค่ร่วมบุญกับตุ๊ลุงก็เจิญเน่อ แม่อุ๊ยจั๋นลุกเน่อ บิณฑบาต แต่ว่าแม่อุ๊ยหม่อนจั๋น ยาสมุทร บ้านน้อย เปิ้นมาปาลูกปาหลาน มาขอปอนปี๋ใหม่ แล้วก็ฮับบาตร เปิ้นเอาไปใส่กั๋นเตสน์กั๋นธรรมก่ะ แต่ว่าแม่อุ๊ยก็เอามาตาน แล้วก็เอาปิ๊กไป เอาบาตรปิ๊กไป โอ้ แต่ว่าพอลูกหลานเปิ้น แม่อุ๊ยดีใจ๋ อุ้มบาตร บาตรบอกบุญลูกหลานได้หลายละแก่แล้วลอ ถ้าเต๋มจะเอามาตาน วันนี้ก็ลูกแม่เจ๊าอุ้มไปตะบ้านนะ อุ๊ยจั๋นเน่อ อุ๊ยหม่อนอุ้มไปตะบ้าน เอามีก็จานอย่างดักปิ้งวินวอย ใผจะอู้ตวยตุ๊ลุง โซนตางเหนือ ฟังสัญญาณเป๋นจาใดพ่อง เพราะว่าของวัดหนองก๋ายนี่ มีสามคลื่นความถี่ สามสถานี ก็เข้าใจ๋ว่าคงจะครอบคลุมไปหลายอำเภอ ตั้งแต่แม่ริม แม่แตง ตางเจียงดาว ตางป๊าว ไปแผวสะเมิงปู้น ใผฮับฟังตางปู้นได้ ตาง 104 เฮานี่จะมาตางโซนตางสันก๋ำแปง ดอยสะเก็ด พดเข้าแผวตางแม่ออนปู้น ไปแผวตางลำปางเน่อ เจริญปอน ดอยสะเก็ดเนาะ ขอบคุณเน่อ นั่นน่ะ ความโลภแม่อุ๊ยเนาะ ขอบคุณนักๆ เน่อแม่อุ๊ยเน่อ เจริญปอนเน่อ แม่อุ๊ยอยู่ดอยสะเก็ด เปิ้นฟังตลอด โทรศัพท์เข้ามา ปู่เศรษฐีเนี่ยมันใค่ได้ของเปิ้นนะ เนี่ย ความโลภ โลภมาก ลาภหาย เพราะฉะนั้น ปอใจ๋ในสิ่งตี้ตนได้ เปิงใจ๋ในสิ่งตี้ตนมี ดีตี้สุด เปิ้นฮิเปิ้นหา เปิ้นว่าหันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน มีอันใดก็ต๋ามของเฮา ต๋ามอัตภาพของเฮานั่นน่ะดีละ เพราะว่าเปิ้นฮ้องว่าแข่งเฮือ แข่งรถ แข่งเฮือ แข่งหยัง แข่งได้ แข่งบุญวาสนามันแข่งบ่ได้ มีเต้าใดเฮาก็ภูมิใจ๋ของเฮาไป อ่ะ สายต่อไปเน่อ ใผจะอู้ตวยเข้ามาเน่อ ใผฟังอยู่ตางใด โทรศัพท์เข้ามา 081 783 6540 081 783 6540 ใผใค่ฮ่วมบุญกับวัดศรีโสดาก็ยังมีอยู่เน่อ ต๋อนนี้พระเดชพระคุณหลวงป้อ พระเทพโกศล ซึ่งก็เปรียบเสมือนเป๋นร่มโพธิ์ร่มไทรของตุ๊เจ้าของตุ๊ลุงตวยหอนตะมานี่ หลวงป้อเปรียบเสมือนเป๋นป้อพระ ผู้ตี้เคยสนับสนุน เคยแนะนำพร่ำสอน และก็หื้อความอุปถัมภ์บำรุงกับวัดวังสิงห์คำมาตั้งแต่ 30 กว่าปี๋ละ ตั้งแต่สมัยเมื่ออาตมาภาพหรือตุ๊ลุงนี่เป๋นพระหนุ่มพระน้อย หลวงป้อเปิ้นก็ผลักดันขึ้นมา ได้เป๋นพระฐานานุกรมในพระเดชพระคุณ จ๋นเจริญมาในหน้าตี้ในพระศาสนา จ๋นมาเป๋นพระครูนี่ หลวงป้อบ่ละบ่ลืม เปิ้นก็ฮักเหมือนลูกเหมือนเต้า ลูกศิษย์ลูกหา ต๋อนนี้ตางวัดก่ำลังดำเนินก๋านก่อสร้างหอพระไตรปิฎก หรือว่าหอธรรม แล้วก็พัฒนาหลายสิ่งหลายอย่าง วัดศรีโสดาเป๋นวัดตี้มีพระเณรนักตี้สุดในจังหวัดเจียงใหม่เฮานี่ ถ้ารวมตึงวัดวิเวกก็มีประมาณ 700-800 รูป ตึงขะโยม ตึงนักศึกษาจาวเขา เพราะเป๋นศูนย์สงเคราะห์ ภาระต่างๆ ก็ตกอยู่ตี้พระเดชพระคุณหลวงป้อเน่อ ข้าวสารอาหารแห้ง วันเกิดของต้านมีก็ไปตานได้ ใผจะร่วมบุญตี้วัดศรีโสดาก็เจริญปอนเจิญเน่อ เจริญปอน ก็มันจะเอี้ยกะ มีสองสายอะ มันบ่มีใผฟังอะแม่ มีสองสายอะ บอกโทรศัพท์รายงานมีสองสาย เอาเทปออกพ่องอะกะ ถ้ามันโละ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 นี่มันอันกึ๊ดเติงหาอยู่โละ อันนี้กึ๊ดจะได้ข้อ ตึงมีใผฟังเฮ้ย เอาเทปออกเอกอะเนาะ เจริญปอน อี่แม่ว่าสวรรค์ก็เป๋นเทป ก็แจ้งบ่แจ้งตั้งตี 4 เกิ่งลุกมา ฟังบางเตื้อก็ลุกขวายเจ๊า ขวายพ่องเจ๊าพ่อง แต่ว่านี่มีภารกิจบ้านใหม่ แม่อุ๊ยหม่อนจันทร์มาย่างให้พ่องกับตุ๊ลุง อินดูตุ๊ลุง แจ้งบ่แจ้งก็เตศน์ ทำไปทำมา ตุ๊ลุงเนี่ยบ่เตศน์ธรรมเอง มีสองสายบ่เนี่ยฮะ มันมีหลายหรอ ถ้ามันโทรเข้ามาโละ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 นี่ ละบ่ได้ กึ๊ดเถิงว่าเปิ้นฟังหลาย ก็เป๋นก๋ำลังใจ๋มีนัก เฮาจะคนเดียวเฮาบ่เตศน์เน่อ ก็อันแม่ปานนี่ตึงฟังตลอดอยู่ละ เอาว่าจะใดวันนี้ อันน้อยกับแม่ มันมีสามสายเบ้นะฮะ มันไปแยกบ่โทร พี่สถานีอื่นเปิ้นยังโทรโละโละ นี่ยังบ่มาเตื้อเนาะ ฮะ นี่ยังบ่มาเตื้อเนาะ วังสิงห์คำเนี่ย เข้ามาเน่อ เอากัณฑ์ธรรมมาตวย แต่ว่าวันซืนอันแม่ศรีมาละ อันใผก็ปี้ดวงนภาเขามาละ ค้างแม่ปานบ่มาเตื้อ นั่นน่ะ บ่ว่างก็นี่บ่เตศน์หื้อฟังละ คราวนี้ตุ๊ลุงจะบ่ว่างละ เตศน์หื้อฟังเน่อ อู้เล่นบ่ได้เน่อ ขอบคุณหลายๆ เน่อ สาธุ สาธุเน่อ เจริญปอนเน่อ แซวแม่ปานเล่น อันฟังตลอดแม่ปาน ตึงกู่ตึงสถานี 96 ก็ฟัง วันนี้มีสามสาย พระพุทธ พระธรรม พระสงฆ์ เปาะมีสามสายก็ดีกว่ามี อันเนี้ยแม่ปานว่าฟังอยู่เน่อ นี่ฮะ อันหมู่นี้ตึงฟังตลอด แต่ตางอื่นนี่ดักปิ้ง ก๋ำลังใจ๋เยอะก็จะได้เตศน์ไปตลอด ถ้าก๋ำลังใจ๋มีสามสายก็ลดลงไป เตศน์ให้วันสองวันเนาะ อู้เล่นบ่ได้ ถ้ามีเวลาก็ตึงมาเตศน์ บ่ได้ว่างเว้นก็ ถ้ามันได้บ่ว่างก็ติดภารกิจไป วันนี้เตศน์ไปเตศน์ไปเวลาหมดพอดี ก็ขอนำรายก๋านจากไปก่อนเนาะ ก็ปบปะกั๋นในชั่วโมงต่อไป ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง